처음 130을 밟은다고 말씀하시는데 네네. 더 밟을 수도 있겠죠. 안전성이 더 확보가 되니까. 네네네. 이 정도입니다. 이 와류 장치가. 아. 네. 차 성능을 완전히 업그레이드 해버리는 거예요. 이렇게 큰 줄은 몰랐네요. 예, 이 공기의 유속이 얼마나 중요한 것을 지금 체감하시는 거예요. 그래서 흡기와 배기를 이렇게 잘 하시면, 와류 장치를 잘 하시면 이렇게 월등한 성능을 낼 수 있는 차를 만끽할 수가 있습니다. 느낌 자체가 이제 순정이 차는 이제 게임도 아니죠. 네네. 자, 새 차를 사더라도 이제 못합니다. 이 맛을 알아버렸기 때문에. 뭐? 그럴 것 같아요. 네. 이 말을 갖고 그래서 임신한바 차 새 차 뽑아갖고 바로 오셔갖고 장차 걸고 다니시잖아요, 사람들이. 이 맛을 알기 때문에. 이 제품을 아는 이상, 네. 새 차는 새 차가 아니라는 걸 알아버립니다, 소비자들이. 그래서 이 맛을 느끼려고 임신한바 차 뽑자마자 갖고 와요. 그런 느낌이 안 들겠습니까? 네. 맛을 알아버렸는데. 네네네. 확실히. 새 차를 뽑고 이제. 그러면 차도 오래 탑니다. 차가 그냥 갤갤거리수가 노후가 되면 차가 갤갤거리는데 이걸 대바꿔버려. 노후차를 새 차처럼 만들어보기 때문에 새 차일 때는 노후가 안 되는 거죠. 연소를 항상 공기를 그냥 숨을 잘 쉬게끔 아예 애초부터 만들어주는 거죠. 항상 이 차를 탈 때마다 즐거운 마음이 들 겁니다. 네? 상쾌한 그럴 것 느낌. 같습니다. 네. 뭐 많이 아끼면서 타시고요. 네. 네. 좋은 차 바꾸시면은 또 언제든지 오세요. 네, 알겠습니다. 예. 네. 아무튼 아무쪼록 밤에 오셨는데 잘 무사히 안전하게 잘 돌아가시기 바라겠습니다. 네, 감사합니다. 네, 고맙습니다. 네. 19년식 레이였습니다. 감사합니다.